ప్రజా టీవీ తెలుగు న్యూస్. పేరులో అక్రమంగా తవ్వకాలు జరుగుతున్నాయంటే మట్టి తవ్వకాలు దానివల్ల ఇబ్బంది అవుతుంది కదా, నష్టం కదా. నష్టం నీళ్ళు ఇవి ట్రాక్టర్లతో జేసీబీలతో మీ ఎంఆర్ఓతో విఆర్ఓతో ఏమైనా పర్మిషన్ లేదు దౌర్జన్యం తీసుకొచ్చారు. దౌర్జన్యంగా తోడుకున్నారు. వీళ్ళు ఏమైనా పార్టీకి సంబంధించిన వల్ల దౌర్జన్యం పోయినాయి ఎవరు మళ్ళీ ఇప్పుడు పేరు ప్రెసిడెంట్ గా మీరు ఖండిస్తున్నారు. పేరు తరఫున మట్టి తోలకు ఖండిస్తున్నాను నేను.